నేను మీ మహేష్. వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ ఉమామైస్ట్రా ఎలక్ట్రికల్స్. ఈరోజు మన కాన్సెప్ట్ ఏంటంటే మిక్సీ రిపేర్ ఎలా చేయాలో నేర్చుకుందాం. ఎందుకంటే లాక్డౌన్ టైంలో మనం ఎక్కడికి తీసుకెళ్ళాం. దీన్ని మనం సింపుల్గా ఈజీగా మైనర్ రిపేర్ ఎలా చేసుకోవాలో నేను చూపిస్తాను. ఓకే ఫ్రెండ్స్, మనం ఇప్పుడు వీడియోలోకి వెళ్ళిపోదాం. మిక్సీ ఇది సప్లై ఇచ్చినా తిరగదు. ఒక్కొక్కసారి ఏంటంటే మీరు ఓవర్లోడ్ వేసినా ఏం చేసినా కూడా ఇది తిరగదు. అప్పుడు దీన్ని మనం ఏం చేయాలంటే దీని బ్యాక్ సైడ్ వెళ్తే ఇది ఒక బటన్ ఉంటుంది. దీన్ని ట్రిప్ స్విచ్ అంటారు, లేకపోతే సర్క్యూట్ బ్రేకర్ అంటారు. ఇది ఏంటంటే మనం మిక్సీ ఓవర్లోడ్ వేసినా ఏం చేసినా ఈ బటన్ ట్రిప్ అవుతుంది అన్నమాట. ఈ ట్రిప్ అయినప్పుడు 5 minutes తర్వాత మళ్ళీ మనం ఈ బటన్ ప్రెస్ చేస్తే అప్పుడు కాంటాక్ట్ అయ్యి మోటార్ రన్ అవుతుంది అన్నమాట. అప్పుడు మళ్ళీ మీరు గ్రైండింగ్ చేసుకోవచ్చు. ఇది ఓవర్ హీట్ అయినా ఏం చేసినా ఈ బటన్ ట్రిప్ అవుతుంది. ఒకవేళ 5 minutes తర్వాత మీరు నొక్కినా కూడా తిరగలేదంటే అప్పుడు మనం బయటికి వెళ్ళి చేయలేము ఈ టైంలో. అప్పుడు మనం ఏం చేయాలంటే ఈజీగా ఈ సర్క్యూట్ బ్రేకర్ ఒక వైర్లు ఉంటాయి, ఆ వైర్ 2 జాయిన్ చేసుకొని మనం కొన్ని రోజులు లోడ్ తక్కువ వేసుకొని వాడుకోవచ్చు అన్నమాట. తర్వాత మళ్ళీ ఈ స్విచ్ కంపల్సరీ వేసుకోవాలి. ఇప్పుడు అది ఎలా చేయాలా అన్నది నేను మీకు చూపిస్తాను. మీకు కంపల్సరీగా స్క్రూ డ్రైవర్ ఉండాలి ఇంట్లో. ఓకే, ఇప్పాలి. మొత్తం ఎన్ని స్క్రూస్ ఉంటే అన్ని స్క్రూస్ ఇప్పేసుకోవచ్చు. మెయిన్గా మనకి మేజర్గా వచ్చే కంప్లైంట్ ఇదే, మిక్సీకి ఓవర్లోడ్ వేయడం వల్ల మెయిన్ ఆగిపోతుంది. లేకపోతే ఈ ట్రిప్ స్విచ్ లైఫ్ అయిపోయినా ఆగిపోతుంది అన్నమాట. అలాగా ఈ లాక్డౌన్ టైంలో మనం ఎక్కడికి వెళ్ళాం, షాప్స్ అన్నీ క్లోజ్లో. మిక్సీ మనం అన్ని స్క్రూలు ఓపెన్ చేసిన తర్వాత ఓపెన్ చేస్తే ఎలా ఉంటుంది ఫ్రెండ్స్, ఇదే మనం మాట్లాడుకున్నాం కదా స్విచ్. ఇది దీని నుండి వైర్లు ఎలా డిస్కనెక్ట్ చేయాలి. పిన్స్ ఉంటాయి, ఇలా 2 పిన్స్ ఉంటాయి. ఈ పిన్స్ 2 కలపాలన్నమాట. కలిపిన తర్వాత ఒకసారి ట్రైల్ వేసుకోవాలి, రన్ అవుతుందా లేదా అన్నది చూద్దాం. జాగ్రత్త ఫ్రెండ్స్, ఇది ఇలా చేసేటప్పుడు కొద్దిగా సేఫ్టీ ప్రికాషన్స్ కూడా తీసుకోవాలి. ఓకే, మనం ఆన్ చేసాం, గట్టిగా హోల్డ్ చేసుకొని ఒకసారి స్విచ్ ఆన్ చేయాలన్నమాట. వర్క్ అవుతుంది కాబట్టి మోటార్ అంత స్మూత్గా రన్ అవుతుంది. ఓకే ఫ్రెండ్స్, అప్పుడు మళ్ళీ సేమ్ యాజ్ యూజువల్గా ప్లగ్ డిస్కనెక్ట్ చేసి సప్లై నుండి ఈ 2 వాటికి టేప్ వేసేద్దాం. ఎందుకంటే ఇప్పుడు మళ్ళీ ఆ స్విచ్ కోసం మనం బయటకు వెళ్ళాం కదా. లోడ్ తక్కువ వేసుకొని జార్స్లో లోడ్ వేస్తాం కదా, ఐటమ్ లోడ్, అది కొద్దిగా తక్కువ వేసుకొని ఆడుకుంటే పని చేస్తూ ఉంటుంది మిక్సీ. ఇది ప్రాబ్లం ఏమి ఉండదు. సేమ్ యాజ్ యూజువల్గా మళ్ళీ అసెంబుల్ చేసేస్తాం దీన్ని. స్క్రూస్ ఇప్పాం కదా మనం. అన్ని స్క్రూస్ ఎలా వేసేసుకోవాలి, సేమ్ ఎలా ఇప్పాము అలాగా. మళ్ళీ దీన్ని ఒకసారి ట్రై వేద్దాం, రన్ అవుతుందా లేదా అన్నది. ఓకే, ఆన్ చేసాం, చూడండి పవర్ కూడా వచ్చింది, లైట్ వెలుగుతుంది. ఓకే, ఇట్స్ రన్నింగ్. ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ఫటాఫట్ లైక్ చేయండి. మరిన్ని ఇలాంటి చాలా అప్డేట్స్ కోసం నా ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. ఓకే ఫ్రెండ్స్, బాయ్.